గుమ్మడికాయల దొంగ ఎవరు అంటే భుజాలు అనుకున్నట్టు చేయకండి. రీల్ చూసినాక నాకు అర్థం కాదు, మీకు కొంచెమన్నా గలీజ్ అనిపించదా? అందరికి కాదు, కొందరికి చెప్తున్నాను. డబ్బులు ఉన్న వ్యక్తితో ఒకలాగా, లేని వ్యక్తితో ఒకలాగా. అండ్ ఇప్పుడు కొందరు ఉంటారు, వాళ్ళు ఫినాన్షియల్ గా స్ట్రాంగ్ ఉన్నంత కొంచెం హెల్ప్ అది చేస్తుంటారు. ఇన్ కేసు వాళ్ళకి ఏదైనా ప్రాబ్లమ్స్ ఉన్నాయనుకోండి, ఆ టైంలో హెల్ప్ చేయలేదనుకోండి, అప్పుడు ఒకలాగా బిహేవ్ చేయడం. ఈవెన్ ఫ్రెండ్స్ కానీ, రిలేటివ్స్ కానీ, సొంత పేరెంట్స్, ఐ మీన్ మదర్, బ్రదర్, సిబ్లింగ్స్ కానీ ఎవరైనా కానివ్వచ్చు, ఇలాంటి బిహేవియర్ మీకు కొంచెమన్నా నామోషి అనిపించదా? మీకు అనిపించదేమో, కానీ తెలియకుండానే మీ వాల్యూ పోతూనే ఉంటుంది తెలుసా. సో ప్లీజ్ ఇలాంటి బిహేవియర్ మానుకోండి. ఎందుకంటే కర్మ ఉంది చూసారా, ఆ కర్మ మీరు ఖచ్చితంగా వెంటాడుతుంది. అది ఏ రకంగా అయినా సరే, మీరైనా, నేనైనా, వేరే వాళ్ళు ఎవరైనా ఈ రీల్ చూసి అనవసరంగా తిట్టుకునే వాళ్ళైనా అండ్ మెచ్చుకునే వాళ్ళైనా సరే. సో ప్లీజ్ 1 రూపీ అందరికి ఇంపార్టెంటే, పొట్టిగానే ఫ్రీగా ఎవరికి రావాలి.